అరహణకు వాహితి మకణకు తిరుపులుమావికు అరహణకు వాహితి మకణకు తిరుపులుమావికు స్వస్తి శ్రీ ఎరికల్ల ముతురాజు పుణ్యకుమారుండ్రు గణ్యమానుండ్రు మరుండ్ర పిడుగు మద ముదితుండ్రుత్తమోత్తముండ్రైన వాండ్రు చిప్పలియ పట్టుకాను రేణాండేడుచు తర్క పువ్వుల పారదాయ కీళ్ళేవురు కత్తిశర్మకు తిప్పలూర పానాల కొండ కార్తీయ చీకు బిదియ సోమవారంబు పునరు పుష్యంబు బృహస్పతి హోరకాను ఏంబది ఏ చామణకాలధ సారమతిన్ కవీంద్రులు ప్రసన్న కథా కవితార్థయుక్తి లో నరసిమేలున ఇతరులు అక్షరరమ్యతనాదరింప నానా రుచిరార్ధ సూక్తి నిధి నన్నయ భట్టు తెలుంగునన్ మహాభారత సంహిత రచన బంధురుడయ్యే జగద్ధితంబుగన్ జగద్ధితంబుగన్ తెలుగదేలయన్న దేశంబు తెలుగు ఏను తెలుగు వల్లభుండ తెలుగ కండ ఎల్ల నృపులు గొలువ ఎరుగదే బాసాడి దేశ భాషలందు తెలుగు లెస్స. లంకెబిందెల పేరు వింటే చాలు మన ముఖాలు వికసిస్తాయి, ఆశలు చిగురిస్తాయి, కలల లోకంలో మనసులు విహరిస్తాయి. ఎవరికో లంకెబిందెలు దొరికాయని వింటే అవునా అని కళ్ళు తేలేస్తాం. అదే మనకే దొరికితే గుండె ఒక్క క్షణం ఆగిపోయి వెంటనే 170 సార్లు కొట్టుకుంటుంది. అంత క్రేజ్ లంకెబిందెలదే. ఒక్క బిందె దొరికితే చాలు మన లైఫ్ టర్న్ అవుతుందన్న ఆశతో ఎంతో మంది ఎన్నో రకాల ప్రయత్నాలు చేశారు, ప్రయత్నిస్తూనే ఉన్నారు. ఆలయాలను తవ్వేస్తూ, పురాతన భవనాలను కూల్చేస్తూ, మంత్రగాళ్లను తీసుకొచ్చి లక్షలు ఖర్చు పెట్టి లంకెబిందెల కోసం అన్వేషణ సాగిస్తూనే ఉన్నారు. చందమామ కథల్లో తప్ప మన తరం లంకెబిందెలను చూసిన దాఖలాలు లేవు. అప్పుడప్పుడు తవ్వకాల్లో బిందెలు బయటపడ్డా అందరూ అనుకున్నట్టు అక్కడ బంగారు నిధులున్న ఆనవాళ్లు ఈ మధ్యకాలంలో చూసిన